మొదటిగా ఒక పచ్చి మామిడికాయను ఇక్కడ చూపించిన విధంగా బాగా తురుముకొని ఒక మిక్సీ జార్‌లోకి తీసుకొని కొన్ని నీళ్లు వేసి బాగా మెత్తగా మిక్సీ పట్టుకోవాలండి. ఈ పేస్ట్‌ను ఒక కడాయిలోకి తీసుకొని చిన్న మంట మీద 2-5 నిమిషాల పాటు బాగా వేగించుకోవాలి. తర్వాత ఇందులోకి మన స్వీట్ తగినట్టు చక్కెర వేయాలి. నేనైతే 150 గ్రాముల చక్కెర వేశాను. ఒక 2-5 నిమిషాల పాటు బాగా కలుపుకొని ఒక బౌల్‌లోకి 2 స్పూన్ల కార్న్ ఫ్లోర్ తీసుకొని కొన్ని నీళ్లు వేసి ఉండలు లేకుండా బాగా కలుపుకొని ఈ కార్న్ ఫ్లోర్ నీళ్లను ఈ పేస్ట్‌లో వేసి బాగా కలిపెడుతూ ఉండాలండి చిన్న మంట మీద. ఒక 2-5 నిమిషాల తర్వాత చూస్తే ఇలా గోళానికి అంటుకోనప్పుడు స్టవ్ ఆఫ్ చేసి ఒక బౌల్‌కు నూనె పట్టించి ఈ పేస్ట్‌ని అంతా అందులోకి తీసుకొని బాగా స్ప్రెడ్ చేసుకొని ఇక్కడ చూపించిన విధంగా ఒక 2 గంటల తర్వాత ఒక ప్లేట్‌లోకి ట్రాన్స్‌ఫర్ చేసుకోవాలండి. ఇక్కడ చూపించిన విధంగా అంతే మ్యాంగో జెల్లీ రెడీ. నచ్చితే లైక్ చేయండి.